ఇల్లు కట్టి చూడు పెళ్లి చేసి చూడు అని చెప్పేసి ఒకప్పుడు సామెత ఉండేది. కానీ ప్రస్తుతం నిజంగా కూడా పెళ్లి కంటే ఇల్లు చాలా కష్టం అనిపిస్తుంది. అందులోపల కరోనా వచ్చిన తర్వాత హైదరాబాద్లో ఇల్లు కట్టడం అంటే మరీ ఇబ్బందికరంగా మరి కష్టంతో కూడుకున్న పని. అందులో ఎస్పెషల్గా ఇటుక, ఇసుక, సిమెంటు ఈ 3 బిల్డింగ్ కట్టాలంటే అత్యవసరమైన మెటీరియల్ లాగా మనం అనుకోవచ్చు. అందులోపల మనం ఇప్పుడు ఇసుక గురించి మాట్లాడుకుందాం. నాణ్యమైన ఇసుక కావాలంటే మనకి దాదాపుగా వాగులో ఇసుకనే ఇది బాగుంటుందని అనుకున్నాం. అందుకోసమే ఈ ఇసుక కాళేశ్వరం నుంచి మనకు తెస్తున్నారు వీళ్ళు. అయితే ఈ ఇసుక రావడం ఒక ఎత్తు అయితే దీన్ని లోడింగ్ అన్లోడింగ్ అన్నది చాలా కష్టతరమైన పని. ఇక్కడ మనం చూస్తున్నాం ఈ వర్కర్స్ని, పాపం వాళ్ళు ఎంత కష్టపడతారంటే వాళ్ళకు మనం అభినందించాల్సిన అవసరం ఎంతైనా ఉంది. ఒకవైపు చెమట గారుతూ ఉంటుంది, మరోవైపు ఆయాసం వస్తూ ఉంటుంది, అయినా కూడా కష్టపడుతూ వాళ్ళు ఇష్టంగా పనిచేస్తూ ఉంటారు. సో డబ్బుల కోసం ఎవరైనా అయినా కూడా ఇంత కష్టం అంటే మనం కొంచెం ఆలోచించాల్సిన విషయమే. ఏది ఏమైనా కూడా మనం తృప్తిగా వాళ్ళను కూడా మంచిగా చూసుకోవాల్సిన అవసరం ఉంది, వాళ్ళని సాటిస్ఫై చేయాల్సిన అవసరం ఉంది. సో ఏది ఏమైనా కూడా మనం ఇల్లు కట్టుకుంటున్నాం కాబట్టి ఒక పాజిటివ్నెస్తోని, ఒక మంచి ఆలోచనతోని మనం ఇట్లాంటి పనులు దగ్గరుండి చేసుకుంటే అదొక తృప్తిస్తుంది. సో అందుకోసమే నేను కూడా దగ్గర ఉండి దాన్ని మనం ఫీల్ అవుతూ మనం ఒక ఆనందంగా ఒక మంచి వాతావరణంలో ఇట్లాంటి వాళ్ళకు అప్పుడప్పుడు కొన్ని టిప్స్ ఇస్తూ కూడా వాళ్ళని ఎంకరేజ్ చేస్తూ కూడా ఇలా చేయడం చాలా మంచిది. వాళ్ళకు ఒక లైక్ కొడదాం.